Jigne tanaroni nchao ngaya chose chaku koza dagri tong dongwa shise ligu kasong lazan liyeni krini nchao nese nakune mila yeni toyeni ingani nyawai yang naik di tayi miau bai kiai. Mau imunnya sadro usu, kini itu cewa, orang ini moga ubatna, kuat-kuat konia lize, cawan itu, mahatma zodiga, desa si cawan itu naik, sin cemba ado, cawan itu yang perisat mukbat, tenane, ya tuh dia we, di ni nyaro, pikiran ni yang ni nyaga. ဟောကြားနေတဲ့ဟောကြားနေတဲ့ဖြစ်တဲ့မိဘတော်လူဆက်လက်ပြီးဟောကြားမှာဖြစ်ပါတယ်တရားရဲ့ခေါင်းစဉ်လေးကတော့အမားရှိကပြင်နိုင်ရပါသည်ဗါရီတို့အမားရှိကပြင်နိုင်ရပါသည်အေးဒါကြောင့်ဒီတရားလေးကိုမဟောမီတရားပိုင်းရှင်ဖြစ်တော်မူသောသုံးလောကထထာတပ္ပညုမြတ်စွာဘုရားအားနမောတသနဲ့ ညညာဖျက်ဖျက်ပူဇော်၍ဖွင့်လိုက်ကြပါစို့နမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာတံဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာတံဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော် ธรรมตังพุทธตาพุทธโอจิโรมัสสวาพะยาอาปุโซยิยะนี้อมาชีกะปินัยจะบาสิสุเรเตยารอหูมอจามิเกเตยากูเวอายุงกุจาเตยากูเวอบอปาปามิมิรุตินเตนเลยอกบัตโตอิริยาบุพเพญิญญาพะยานายุนัยยาบาบิ မိဒီမာနိကေမိဒီမာပဏ္ဏသပါဠိတော်စာမျက်နှာ58မှာရှိတဲ့ဂဟပတိဝတ်ထဲကတဝက်တဝက်ကိုဆယ်ပုတ်ထဲမှာကုက္ကရဝတိကသုတ်ဆိုတာနံပါတ်9ပုံမြောက်ဖြစ်ပါတယ်အပိုက်ရဲ့86ကနေပြီးတော့ ခွေးလိုကျင့်တဲ့သူနဲ့နွားလိုကျင့်တဲ့သူခွေးကျင့်နွားကျင့်လို့ပြောရမယ်ကောလိယဒိုင်ခလိဒဝတနနိဂုံးမှာမြတ်စွာဘုရားရှင်သရရင်၃၀ကကြည်ဝဟလိန္ဒဝတနဆိုတဲ့ကြည်ဝလေးမှာသရရင်၃၀ရဲ့ဘုရားရှင်စီကို ကိုလီတာယွာသာကိုလီယာဝါယွာသာပုံနာကဘုရားဆင်ကြီးမှာအတူရောက်လာပြီးတော့ပုံနာနဲ့တင်ဒီယာကမိခဲ့တဲ့ဇက်လမ်းမှာတကယ်တော့လောကမှာအကျင့်အမားတွေနဲ့အမားတွေရှိမဲဆိုရင်တို့သူတို့ကောင်းတွေကနိဗ္ဗာန်မရောက်ပဲအပယ်မရောက်နိုင်ဘူးလဲရောက်နိုင်လားရောက်နိုင်ပါဗျာတခြားရောက်မှာလားအပယ်ရောက်မှာလားမရောက်ပါဘူးဘုသူတို့ကောင်းတွေလူကျင်တာအပယ်လားနိဗ္ဗာန်လား နိဗ္ဗာန်ကိုလိုချင်တယ်ဆိုအဲ့အမားကိုမစင်ညာဘူးလားစင်ညာမလားစင်ညာပါတခြားစင်ညာမလားညာနဲ့စင်ညာမလားအဲ့လိုစင်ညာမောဖရာမဟုတ်လားဟုတ်လားဒီထားကြောင့်ဒီကုက္ကရဝတိတုတ်ကိုအများလဲဟောကြပါမှာဘုရားကိုရှင်ဆောလဲဖရာကိုမိပြီးတော့ငုတ်ဆရာတော်ဖရာကြီးညံတော်အတိုင်းတခြားရောက်ဖို့ဟောမလားနိဗ္ဗာန်ရောက်ဖို့ဟောမလားနိဗ္ဗာန်ရောက်ဖို့ဘာနဲ့ရှုရမလဲညာနဲ့ရှုနေရင်ဒီအပင်ငယ်ကြပြအကြ
ကျင်းနေရောက်ဦးဇင်းတို့တွေ့ဆုံရမယ်တရားကတော့ကြံကြံတန်တန်ကြည့်အဝိဇ္ဇာကိုမွေဖို့နေတော့လေခွေးလိုပဲစားတော့လေအောက်မှာပြစ်ပြီးချကျွေးမှာပဲစားတယ်သူကတော့နွားလိုပဲဂျူသွေးတဲ့တကူလုံးလောက်ခန့်နေအောင်နေတယ်သူနာမည်ကပုံနာပါတယ်လို့ပုံနာဆိုနာကြီးဦးမထာနွားချင်းကျင်းတာပုံနာပါတယ်လို့ဟေး
ကျင့်ကောင်းလားအကျင့်မာလားအကျင့်မာကိုကျင့်ရတဲ့တငယ်ချင်းတယောက်ဟာဒရိဇန်လိုနေရင်အဲငါတို့ဟာအဲဒီလိုအကျင့်မျိုးတွေကြောင့်နတ်ပြည်ရောက်ကောင်းလဲရောက်နိုင်နေ ဒီလိုအကျင့်နေကြောင့်လွတ်မြောက်ရအကျိုးကျေးဇူးတိရစ္ဆာန်တွေမှာမပင်မမှန်မပူလောင်ဘူးတိရစ္ဆာန်တွေမှာကြောက်စရာလည်းမရှိဘူးအေးချမ်းနေဆိုတဲ့အမြင်မျိုးသို့တဲ့ငယ်ချင်းတွေမှာမရှိဘူးလားရှိတာရှိပါအေးဒါပေမဲ့ခွေးလိုကျင့်တဲ့ကောင်လည်းသူ့ရဲ့ခွေးစိတ်ကနေပဲမကြိုးစားဘူးလားကြိုးစားလားကြိုးစားပါအမြဲတမ်းသူခွေးစိတ်မွေတယ်ခွေးကျင့်ကျင့်နဲ့ခွေးလိုပဲအမှုရာနဲ့နေတယ်ဘာနဲ့နေ
ပုံနာကတော့နွားချင်းချင်းနဲ့သာဆိုတယ်အဝင်းမှုဖူးလို့စာပြီးမှမလာဘူးဦးဇင်းတို့ကမင်းစိမပန္နတာပါဠိတော်ကိုလိုက်တဲ့အခါမှာတော့မင်းစိမနိကေကလာတယ်ဦးဇင်းတဖြည်းဖြည်းနဲ့ချင်းကကြည့်တဲ့အခါမှာစာပြီးမှဆရာတော်တွေဟောတယ်ဦးဇင်းတို့ရဲ့ဆရာတော်ဖျားများဟောတဲ့ပုံနဲ့ဦးဇင်းချင်းကရင်နဲ့တကယ်ကြည့်လာတဲ့အခါမှာမဟုတ်ဆရာတော်ဖျားကြီးကသူ့ရဲ့နိဗ္ဗာန်ရဲ့အထဲပြီးတော့အကျင
ဘုရားရဲ့နီးမျိုးမျိုးပဲအဲ့တော့တခြားတဏ္ဍာနဲ့ကန္နာအဲ့ဒါသူတို့ကန်နေတဲ့တဏ္ဍာကမှာသူတို့မှာဂုံရှိတယ်ငါတို့ကအဲကောင်းရကောင်းတဲ့လှုပ်တဲ့အကျင့်ကိုယုံကြည်မှုရှိရလားရှိပါဘူးဘုရားဒါပေမဲ့ပုံနာကမေးတယ်တဲ့တခြားလားမေးတာလားမေးပါဘူးသူတို့ကိုသူတို့ငါတို့ကျင့်တဲ့အကျင့်ကိုယုံကြည်မှုရှိရလားရှိပါဘူးသူတို့ကိုသူတို့ဘယ်ကိုရောက်မယ်လို့သူတို့အမှန်ကန်သိလားမသိလို့ဘုရားကိ
ไม่ใช่พี่อาดีเนี่ยกว่าโดมตองหน้าตาล่ะครับนะเจ๋งเหมี่ยวเลยไม่มีกล้ามมีล่ะมีครับมีน่ะอตู่อาจารย์มีอ่ะล่ะตีนี่อ่ะอาจารย์มีล่ะมีครับบุญน้อจีซอเมษสอพี่อาเนี่ยตรีรเอตังเงินตีนี่อ่ะหาคุยหลุแล้วตะเกณฑ์นี่แหละจัตตะตาล่ะเลยจูๆซาแล้วนี่แหละอวดตองมวยฟูเด้ตะเกณฑ์แล้วคุยเนี่ยแหละตู่อองจิ้นเนี่ยสุบิ๊ดแล้วตัวทีนี้ช้าๆตีนี่อ่ะอัจจินนี่โอ กาลาปี้สงฆ์จิตตรงเนี่ยลูกพะยอมไม่ชอบล่ะชอบถ้าจังตีนุ่ยเบวยอมมะเลยไม่มีล่ะมีล่ะตูรู้เอตีนี่อ่ะคุยจิ้นเนี่ยตะไงจิ้นล้างอ่ะบาแล้วลูกไม่มีล่ะมีล่ะตูเจ้ามีล่ะตูตะไงจิ้นเจ้ามีล่ะไม่มีล่ะอะลุสุยตีจันน่ะกูก็รอตีนี่อ่ะปุ่งหน้าเนี่ยปุ่งไปไม่จูซาล่ะจูซาล่ะ เพราะดิมาอวยซ้ํามวยพูดแล้วไม่เปล่าตู้มาอวยโกมวยดอกเปล่าบาเลยรอมวยโกมวยดอกติชาลาตีนี่อ่ะชาลาคุยจริงๆเนี่ยล่ะบาจริงๆเนี่ยนะเมียตีนี่อ่ะปุ่งหน้าบรู้มีอ่ะตู้เนี่ยล้างหยาวไม่ติจริงล่ะติจริงล่ะตู้ก็รอสกาเปล่าได้ดีก็รอบาลงนี่แหละคุยนี่ดิคุยนี่ก็พญานาคกัดทะละเข้าวุ้ยมานี่มะล่ะใช่ครับใช่ครับจัดดอกอันนี้ ถ้าผมว่าจะอันนี้เป็นชิงกับพี่รอดีสกาลีกูตามันเนี่ยมาดูเว้ยเนี่ยพอละธรรมะไม่สูงเนี่ยตั้งแต่งานลงมาอุ้ยเป็นบุรุษกุญเชียร์รอดีอาหัวดีลุลีหัวเจนเนี่ยชูซานี่มุกุญเชียร์รอไปเยี่ยเลยมุ่งมาเปียบผมธรรมะปาลีรอดีเลยอุ้ยนุ่มยิ้มมาลุชิงกับพี่รอยิ้มมาเปียเนี่ยลีลาเด็กกามาอุ้ยเป็นอันนี้เว็บยอร์รับว่า ปาลีรสัตว์เดชเสียรอมีอารอชิงกับบ้าตุงดับบ้าอุ้ยบ้ามาพอรักกูยิ้มยันอารอเนี่ยเอาเทมาพยายามสกัดเบียวยาเรตีนี่อ่ะเนาะปุ่งหน้าตู้เจ้ามันมีเบเน่ตู้ตั้งไงจีเจ้ามีละตู้กูกูตู้ยงนุรามยงนุราตู้กูยงนุรามยงนะไม่ยงมูเดชาชินะตันยาชินะล่ะเฮ้ตู้กูกูตันยาชินะตู้นั่นแม่มันมีเบเน่ตู้ตั้งไงจีนั่นแม่มันมีอุลามีละมีเรนี่ยามาเลพยายามกับพีลามาพีละ มาพี่บูตะขามีนะขามีเป็นนะขามีอ่ะรู้แกดีรู้สวยเนาะกว่าติมาตาวกองมาเนี่ยสว่าพยากะเตนี่อ่ะรู้ไม่เปล่ากูดิจ้างก็อุเซนผัดจิละมาอโฉดอดูรู้ดิไม่เปล่าล่ะเปล่าพี่ล่ะเปล่าพี่ปุ่นน่ะเนี่ยอโฉดอดูดิอ่ะคุยจิ้นจွ่ญแม้ซอยิง ตัวขวิดเงี้ยเลยนี่แหละกว่าเลยขวิดหลุเลยซ่าเลยกว่าเลยขวิดหลุเลยต้องตู้เตียนตีจานเลยตัวขวิดเงี้ยจริงจริงมาเว้ยขวิดบอกดันยาวบาดเลยบาพี่แม่หลุเปล่าเลยไปดูยาวมาเลยเตนี่อะขวิดบอกยาวแม่หลุพยายามดันมาหัวละหัวละโอเคนะตู้ซ่าเลยบาเรู้แกนาลินตู้ซ่าเดี๋ยวเดี๋ยวบาเรู้ตัวเลยขวิดหลุไม่จริงมาจริงขวิดหลุว่ามันนิ่งละนี่ละพยายาม ไล่จีบยาลูดีล่ะตู้ตั้งไงจีนเลยลายอ่ะที่เป็นส่งน้องเลี้ยงตั้งไงจีนฮะเอ๋กาลับบัลลูจีส่งดีส่งเลี้ยงตั้งไงจีนบาพี่แม่ลูกตัวไม่ติดจีนนะติดจีนนะติดจีนนะรู้เลยติดจีนนะก็ปูน่ะเอ๋ตีนี่อาจารย์พยายามมาเบียวลาเบียวล่ะเบียวยาวแม่ลูกเบียวเลยคุยบัวยาวแม่ตัวตามันโมกุสับยูอุ้ยน้าเลยเราเอ๋เนี่ยมาบาดาเบียนมูรุลามติดพัจจิตาอโฉดว่าดูรู้ดีหรือเปล่าเบียวล่ะตัวตีนี่อะไรมาเบียว สุดโอ้คุยลงจริงคุยลงนี่เบียวคุยลงใช่มวยเลยนักว่าคุยวันไปมาเวนี่บีคุยลงเป็นมวยเมย์เขาพี่เด้อจีนมาเนี่ยด้วยตัวเดชามาละอายุมาละอายุมาเนี่ยด้วยซาดิคำว่าบัวพิเศษชาบายามารู้คำว่าบัวพิเศษคำว่าบัวพิเศษซาดิทุกการเดช การนี้ลูกเราคุยกันลูกเราคุยกันลูกยามเมื่อตาดีบาดีอย่างเนี้ยคุยตาดีเวียมาบ่เอ้ยคุยตาดียามเมื่อตัวอะไรกูเจียมมาเนี่ยตีกันเลยเดชานี่ตีละอยู่มาเนี่ยตีมาละอยู่มาเนี่ยตีตัวเดชานี่ยามมาละอยู่มาเมียไม่ยอมละยอมละไอ้บัวตีลุนนอเลยเดชาอุดมมาเลยเป็นไงเอวอุดมมาละไม่ยอมละไม่ยอมละอีเบียวเลยเบียวโย่เลย ดีตีนี่ยากาท่าลาเบียวเนี่ยยิ่งจ้าเลยบาปเด็ดเลยเนี่ยยิ่งจ้าเราพยายามงานเบียวเลยปูน้ามีงานกูมันมีบ้านเนี่ยสูบีรอกปูน้ามาเบียวลาเบียวละเบียวเลยค่ะพยายามกับปูน้าอุเบียวละเนาะดีนี่ยาไม่รู้ว่าอุเบียวเลยพูดหน่อยจีดอพยายามกับที่เราคุยกันยาวเมลุเบียวลุ
สิกญิสิกนาราหุบ่าวเลยอ๋องาคาลาญาตัวก็จิ้งเลยจิ้งอ่ะม้านี่บะลาลูกเมียนลูกปี้ลูกบวชอ่ะกันนาเลยอสงลงไม่เปียวล่ะเปียวล่ะกามาบวชปิสิยาบาเลยลูกสาธิไอ้สกาอุตนะดิปริตตมอไม่ทอกล่ะตอกล่ะไอ้ลูกเว้ยพญาก็เลยตู้เอ๊ะอลุอ่ะตะชาละกันเนี่ยอสงลงไม่เปียวล่ะเปียวล่ะตะชายอมมาละอเปยอมมาตูก็อัจฉิมมาเนี่ยอปอมาดาเมยจาละบาเด้ พระเจ้าตุสกาเปียวก็ไม่เอาล่ะยะดิโลโซพุ่งพะยาตะบี้รอก็แลดิโลคุยบัวยောက်ถามติจินดิโลตะบี้รอตะไงจีนอ๋อตัวแลตู่อาจารย์ตะบี้รอปุ่งหน้าอาจารย์ไม่มีล่ะไม่มีล่ะไม่มีเนี่ยตีนี่อ่ะมาตาอูลาดาล่ะ